บายดีเนาะทุกคน มื้อนี้เฮาก็สิมาหาหน่อไม้ไล่ ยามนี้นี่เห็นส่ำนี้นี่ก็ดีใจ ได้ส่ำนี้ก็ดีใจแล้ว แล้วเฮาก็สิมาใบ้เลย แล้วเฮาก็สิไปแกงจ้า แล้วเฮาก็ตำข้าวเบือ ตอนถ่ายคลิปนี่มันก็เป็นจอน้อยจอใหญ่ พอมาตัดมันก็เป็นแบบนี้แหละ ตำข้าวเบือ แล้วเฮาก็สิมาล้างผักสะแงะ แล้วก็ผักสะแงะนา แล้วเฮาก็สิมาเลาะมาบวบเลย เสิร์ฟมาบวบพอให้มันหวานเนาะ เพราะว่ามาบวบนี่มันก็หวาน มันสิบ่ได้ขมปานใดเนาะ แล้วก็มาล้างเลย มาบวบ แล้วเฮาก็สิมาก้อยข้าวเบือเนาะ แล้วเฮาก็ลงไปเทาะข้าวเบือเสร็จเลย แล้วเฮาก็สิใส่หมากบวบเนาะ พอดีว่ามื้อนี้นะมานาคนเดียวจ้า ก็เลยแกงหน่อไม้กินคนเดียวแซ่บๆ จ้า แล้วก็นี่สุกแล้ว สีสันเป็นตาแซ่บบ่ นี่แกงหน่อไม้ของเฮา หน้าตาก็สิประมาณนี้แหละ แกงหน่อไม้ไล่ยามนี้ก็แซ่บอยู่เด้อ ฝากกดไลค์ กดแชร์ กดติดตามช่องข้อยแหน่เด้อทุกคน มากินแกงหน่อไม้นำเดียวเด้อ